삼촌들이 상이신이 뒤에 서귀포 앞바당이 한눈에 배려지는 지붕우순 미술관 자구리문화예술공원입니다. 곱도 골락한 자구리 바닷꽃이 풍광과 꽃이 인상적으로 다가오는 한 작품이신디 밴도를 힘들게 얻고 계신 사슴을 우리 인생질로 형상화한 작품 번호 24 실크로드 바람질이구다. 하늘과 땅을 잇는 질이라는 뜻이 천지연로를 중국과 서역을 있어주던 비단질인 실크로드에 빗대어 표현한 작품인디에 제주의 상징인 백로 즉 흰 사슴이 큰 짐을 지고 있는 모습을 인생이라는 큰 짐을 지고 묵묵히 무리지성가는 우리네 모습을 표현하고 있다. 이리서 인생이 변 짐을 잠시 내려놓고 한 템포 쉬어가는 삶의 의미를 되새길 수 있었으면 좋구나.